ครับ มื้อนี้ก็ขอสวัสดีนะครับ มื้อนี้ผมเดินทางมาจังหวัดชลบุรีครับ มื้อนี้พอดีอยู่ข้างทางครับ มีร้านอาหารตามสั่งนะครับ ก็เลยลองแวะเบิ่งนะครับ โอ้ สั่งผัดกะเพราหมูสับไข่ดาวนะครับ หน้าตาเป็นตาแซ่บครับ มื้อนี้มีน้ำซุปพร้อมนะครับ มื้อนี้สุดยอดครับ เดี๋ยวมื้อนี้ผมกินผัดกะเพราแล้วนะครับ ผมก็สิเดินทางเข้าไปจังหวัดชลบุรีนะครับ นี่ครับ หน้าตาผัดกะเพราครับ มื้อนี้ครับ ตอนเช้าครับ นี่ผัดกะเพราหมูสับครับผม ยอดดีครับ นี่ครับ ตอนนี้ครับผมนั่งอยู่เส้นทางถนนสุขุมวิทนะครับ ที่ด้านขวามือของผมจะมุ่งหน้าไปจังหวัดชลบุรีครับ แล้วก็ก่อนสิข้ามสะพานแม่น้ำบางปะกงนะครับ จะมีร้านอาหารตามสั่งอยู่นี่นะครับ ครับผม แวะมากินนี่รสชาติสุดยอดครับ ครับ ไข่ดาวทอดใหม่ๆ ครับ สุดยอดครับ รสชาติสุดยอดครับ มื้อนี้ครับ ตอนเช้านะครับ กับกะเพราหมูสับไข่ดาวนะครับ ดีนะครับ กับกะเพราหมูสับไข่ดาวนะครับ ในการเดินทางตอนเช้านะครับผม